อีกแล้วล่ะพี่น้อง สำหรับคลิปนี้ก็จะเป็นการใส่โซ่ครับ ใส่โซ่กานน้ำย้อยเข้าเต็นท์เข้าเปลนอน อันใดที่เฮาหาได้เฮาก็หาเอา อันใดที่เฮาเฮ็ดบ่ได้ก็ซื้อเอาล่ะพี่น้อง และคลิปนี้ก็จะเป็นการใส่โซ่กันน้ำไหลเข้าเปลนอนเวลาฝนตก คลิปก่อนนี่จะเป็นการใส่เสาสองอันกันน้ำ แต่คลิปนี้เอาโซ่เลย เวลาฝนตกน้ำมันก็จะไหลมาตามต้นไม้ ไหลลงเปล เฮามีโซ่กันไว้ เฮาก็จะได้บ่เปียกโต เปียกเปล มัดต่อกันล่ะครับ เชือกนี่ก็เชือกเก่า แล้วก็สิซื้อใหม่อยู่ แต่ว่ามันก็ยังใช้ได้อยู่ ก็ใช้อันนี้ก่อน เฮ็ดคลิปก่อนน่ะ แล้วก็สิลองนั่งเบิ่งล่ะครับ ก็ใช้ได้อยู่ครับ สำหรับคลิปนี้ก็ขอบคุณพี่น้องที่เข้ามาเบิ่งครับ ยกนิ้วโป้งก่อน